আইজ তুমি সালিমুল্লায় একটা ডুল বার করছো, যে ডুলটা, তুমার যে ডুল আছে, সেই ডুল থাকি যুদি মৃত মানুষ জিন্দা অইযাইন, তারপরেও আমি একজনে বিশ্বাস করতাম না, কারণ আমি তুমার মতন ভণ্ড নায়। ইসলামে কোরআন হাদিস পড়ছি, উলামায়ে কেরাম অকলর মুখ থাকি শুনছি যে ডুল টোটালি ইসলামর মাঝে জায়েজ নায়, তাহলে তুমার গিয়া মৃত মানুষ জিন্দা করলে আমার কিতা অইলো বা? আইজ তুমি অউ জিনিসটা ভিডিওর মাঝে উপস্থাপন কররায়, আর তুমি আইয়া আবার তাজিয়া বাইর কররায়। আপনে ইসলামটারে পাইছইন কিতা? ধর্ম ব্যবসা কররা নি আপনে? এইগুলা বন্ধ করা লাগবো। এইগুলা বন্ধ করলে না, ভবিষ্যতে যারা আপনার নেক্সট জেনারেশন আইবা, সেই জেনারেশনর লাগি মারাত্মক ক্ষতিকারক অইবো। নাম হিসাবে ধর্ম থাকবো, কিন্তু যে কোনো মানুষে ধর্ম বেচিয়া খাইবো। তুমারে দেখিয়া মানুষে তুমার গেছ থাকি বালা মেসেজ পাইতো। আইজ যে তুমি যে তাজিয়া বাইর করছো, সেই তাজিয়াটা তুমি কুন কারণে বাইর করছো? আর বরাকো কিতা উলামায়ে কেরাম অকল নাই নি? উলামায়ে কেরাম অকল কেনে চুপ? প্রশ্ন অইয়া থাকলো গিয়া। আপনারা এই বিষয়ে তাজিয়া বাইর করা শরীয়তর কুন পাতার মধ্যে আছে, কোরআন হাদিসর কুন পাতার মধ্যে আছে, সেই জিনিসটা দেখাইয়া দেইন চাইন আপনারা। এই বিষয়ে মানুষরে সচেতন আপনারা করইন না কিতার লাগি? মানুষরে এই বিষয়ে আপনারা স্পষ্টীকরণ দেইন না কেনে যে ইটা ইসলামর নামে চলতো না? যে মহররমর নামে এই তাজিয়া বাইর করা অইছে, লাঠি খেলা অর, মহররমর সহিত কেনে জুড়ইন আপনারা? মহররমর মধ্যে ভণ্ডামি আনিয়া হারাইন কিতার লাগি? এইগুলা করার কারণে যে মহররমর মেইন মেইন ফজিলত যেগুন আছে, মানষে ফাউরি লইতরা। যে জিনিসগুলা ইসলামে করার হুকুম দিছে, সেই জিনিসগুলা করইন না। যে জিনিসগুলা করার কথা কইছে না ইসলামে, সেই জিনিসগুলা আপনারা কিতার লাগি করতরা না? এখন মহররমর 10 তারিখ আইলে মানুষে রোজা রাখতো নি, এতিম মিসকিনরে খাওয়াইতো নি, ই জিনিস তো ইয়া হে জুলুস বাইর করা যাইবো গিয়া। আপনারা অইয়া থাকলা গিয়া সমাজর এক একজন ব্যক্তিত্ব, আইডল, আপনারা যা কইবা সমাজর মানুষে সেই জিনিস ফলো করবা। কিয়ামতর দিন আল্লাহ রব্বুল আলামিনে আপনারে আসামির কাঠগড়ার মধ্যে খাড়া করবা যে তুমি এই বিষয়ে মানুষরে কিচ্ছু কইলা না কেনে? আমরার কথা তো কেউ শুনতো না, আমরা কইলে আমরার কথা কেউ শুনতো না, বরঞ্চে আমরারে লই হাসি ঠাট্টা করবো। তো আপনারার গেছে, আপনারার কথা যেহেতু সমাজে শুনতরা, আপনারারে যেহেতু সমাজে মানতরা, কোরআন হাদিস দ্বারা সহি যেটা আছে সেটা আপনারা প্রচার করইন না। তাজিয়া বাহির করতা, হায় হুসেন, হায় হুসেন কইয়া নিজর শরীলো আঘাত করতা, ইটা সুন্নিয়তর কাজ নায়। এগুলা অইয়া থাকলো গিয়া শিয়া যারা আছইন যেন, যারারে আহলে সুন্নত ওয়াল জামাতে মুসলমান বুলিয়া মনে করইন না, সেইগুলো মানুষর কাজ অইয়া থাকলো গিয়া এগুলা। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। আল্লাহ রাব্বুল আলামিনে আমরারে এই সমস্ত খারাপ জিনিস থাকিয়া হেফাজত করুক। ভালো থাকুন, সুস্থ থাকুন। দেখা অইবো অন্য কোনো এক ভিডিওত। আর আমার কথাগুলা ভালো লাগলে আপনারা ফলো করি রাখবা আর শেয়ার করিয়া এই মানুষগুলারে পৌঁছাইয়া দিবা।